It's our number four and the tire we're breaking now tire we're breaking now time we're breaking that is taking we're four another strike up in number four can I cut out you break พี่สำเนียงพี่สุดยอดสัสๆอ่ะพูดตรงๆเลยอ๋อของเราไม่ธรรมดาแล้วจริงแม่งหายากนะคนไทยที่พูดเก่งขนาดเนี้ยแต่ความหมายนี่เหี้ยอะไรเนี่ยฟังไม่รู้เรื่องกูปวดหัวใช่ไหมสวัสดีครับผมโอ้โหวันนี้ผมก็มีโอกาสได้มาอยู่กับพี่โจ๊กไอศกรีมสวัสดีครับสวัสดีครับพี่รู้ไหมว่าพี่เป็นไอดอลของผมมานานแล้วตั้งแต่รายการไอศกรีมแรกๆเลยผมสร้างเพจเนี้ยจริงๆแล้วอ่ะพอผมดูช่องพี่อ่ะตอนนั้นผมจำได้ว่าพี่ลงเสียงไตเติ้ลวิดีโอแล้วผมฟังปุ๊บเทเลอร์มูฟวี่ใช่แล้วผมฟังแล้วแบบเฮ้ยสำเนียงอย่างเทพอ่ะทำไมเขาฝึกอะไรได้ขนาดนั้นวะเก่งจังเลยวะนั่นก็เลยเป็นสาเหตุให้ผมเนี่ยเริ่มหันมาฝึกภาษาอังกฤษผมก็เลยวันนี้แบบทักมาก็อยากคุยกับภาษาอังกฤษกับพี่นึงผมจะสัมภาษณ์พี่ภาษาอังกฤษนะแล้วก็เดี๋ยวเรามารอดูว่าพี่เขาฝึกฝนได้ยังไงนะครับผมโอเค so we're gonna speak English today is that okay okay right okay so can you introduce yourself please it's break I'm not talking before I'm not like you breaking my what time you're free in the hot time you're free in the tower pool oh yep. That's coolYes. And then I want to ask you, like, how come you can speak English like this? Like, your accent is pretty cool. It's our number four, and the time you're breaking now, time you're breaking now, time you're breaking. That is taking number four. And now the strike up in the number four, can I cut out of your brain? Oh, shit. That's so cool. Oh, yeah. I know it now. Yeah. You do it really well. And then, do you think when Thai people want to practice English, the accent is important or not?It's not under the fright, I'm not telling you my friend now. I'm not studying your work, friend, and I'm studying with your friend. I'm not studying your friend, and I'm telling you my friend. I'm not studying your friend, and I'm not studying your friend. You're freaking out to your friend, and I'm not doing it. Oh, wow. Yeah. You need to practice a lot. You know, like, there's a lot of Thai people who watch my channel. They follow you, too. They're your big fan. Did you know that? Thank you. I just break it down, but for you, how to understand your friend, and I'm understanding my friend now. I'm not studying your friend, and I'm not studying your friend. Is that right?That's right, but right, snap. Oh, shit. I'm not this level anymore. Oh, wow. That's so cool, bro. I love it. I think I saw your video with your daughter. You speak English with your daughter. So now she speaks English really well. Like, you teach her how to speak English or not? This work, and it's 10 minutes right now. By the start, you'll be freaking me. And I speak, bro, it's time number freaking now. I'll start number 5, number 49.And it's not only for you, a lot of style, you became a story. Oh, a lot of style. The style you're afraid of. Because like you talk with her every day. Every style, more before in our every day, anyway. Oh, so now she's speaking it like in your house? Yes. With you? Yes, and it's broke and a lot of tools, really broke for you. Oh, that's so cool. So if you have a child, that's the best way that you can like practice your English, then talk with your kids. That's so cool. Yeah. So, Pichok, where are we now? Crab beer.Crab beer. Is that crab your beer. Bar? A bar. It's your bar. Bar. Crab beer is upper fruit and it's team number three. And I start from Lasan. Just trying to break it. How the time you were right? And before it's not you break it. How the time you bring and drunk it, bro. Freak it. Drink a lot. Yes, sir. If people want to come to see your bar, where should they go? Like Bangna. Sukhumvit. And this is something that I'm trying to. Sukhumvit.105สุขุมวิท105ถ้าใครอยากมาไอ้สวิทเป็นไทยแล้วถ้าใครอยากมาบาร์พี่โจ๊กบาร์พี่โจ๊กร้านชื่อว่าอะไรครับพี่บาร์โอซิลิสครับเป็นร้านคราฟต์เบียร์มันมาจากคำว่าอะไรพี่โอซิลิสเชื่อไหมวันนี้ผมมีแฟนฝรั่งใช่ไหมแล้วผมก็บอกว่าเนี่ยเดี๋ยวผมจะมาถ่ายกับพี่โจ๊กตอนแรกผมชวนเขามาด้วยแล้วเขาติดงานเขาอยู่กับแม่ก็เลยบอกว่าเนี่ยผมจะไปที่นี่บาร์ชื่อว่าบาร์โอซิลิสเขาถามผมว่าแปลว่าอะไรมาจากไหนผมก็เลยบอกเดี๋ยวผมจะมาถามเจ้าของให้บาร์โอซิลิสโอซิลิสเป็นเทพเจ้าเป็นเทพเจ้าที่มนุษย์เริ่มมีอารยธรรมครับมนุษย์เริ่มมีอารยธรรมแล้วทีเนี้ยโอซิลิสเนี่ยก็เป็นเทพเจ้าที่มาจำแรงตัวปลอมตัวเป็นมนุษย์เพื่อมาสอนมนุษย์ปลูกพืชปลูกผักทำเครื่องนุ่มห่มใช้ชีวิตอ่ะทำเครื่องนุ่มห่มทำที่อยู่อาศัยและก็เป็นเทพเจ้าที่สอนมนุษย์ต้มเบียร์ใช่เหรอใช่ต้มเบียร์เหรอสอนมนุษย์ต้มเบียร์เราใช้หลักการเดียวกับการคิดชื่อเหมือนโพไซดอนเทพเจ้าแห่งน้ำน้ำกระชูดเลยเหมือนกันอะไรอย่างเงี้ยอะไรประมาณนี้อ๋อก็คือมาจากเทพเจ้าที่พี่ชอบไม่ได้ชอบครับเขาเป็นคนสอนมนุษย์ต้มเบียร์แค่นั้นแหละถ้าเราเมาก็คือโอซิลิสประทับคอนเซ็ปต์ที่ดีมากก็คือร้านพี่ขายอะไรบ้างเบียร์คราฟต์อย่างเดียวหรือว่ามีอาหารมีอะไรบ้างมีอาหารครับแล้วก็มีเบียร์คราฟต์อยากจะเจอเบียร์คราฟต์หลากหลายสไตล์ก็เข้ามามาดื่มได้คือร้านเราจะถ้าจะไปร้านอื่นเนี่ยเขาจะรู้สึกว่าแบบเฮ้ยเบียร์ครับมันจับต้องยากแต่ร้านเราจะทำราคาให้มันจับต้องง่ายที่สุด
ใช่ครับผมอ๋อเพราะว่าหลายๆคนที่ใครเขาชอบเบียร์คราฟต์อันนี้ผมก็ชอบนะแต่ไม่ได้ดื่มมากก็ไปร้านก็แพงใช้ได้ร้านเราเรียกว่าถูกถูกสบายสบายกระเป๋าสบายกระเป๋าไม่รู้พูดได้หรือเปล่าเดี๋ยวมันจะโดนโฆษณาแอดไหมฮะมาปุ๊บต้องแอดกลับไหมแอดกลับได้แอดกลับแน่นอน500มีทอน500เมากลับบ้านโอ้โหไม่ใช่มีทอนแต่500เมากลับบ้าน500เมากลับบ้านเออโอ้โหสุดยอดนะครับถ้าใครอยากจะมาร้านพี่โจ้นะฮะแนะนำนะครับที่ลาซาน11ครับเจอแยกเลี้ยวขวาตรงมาถึงเลยโอเคเดี๋ยวผมจะเอาภาพลงหน้าร้านให้ดูว่าบรรยากาศเป็นยังไงนะครับผมครับผมโหพี่พูดภาษาอังกฤษเก่งมากเลยผมว่าหวังว่าคลิปนี้จะเป็นเขาเรียกว่าอะไรนะเป็นอินสปิเรชันเพราะว่าคนที่เขามาดูช่องผมเนี่ยเขาก็จะถามเสมอว่าเฮ้ยภาษาอังกฤษสำเนียงเนี่ยสำคัญไหมสำคัญสำคัญสำคัญป่ะสำหรับพี่อันนี้พูดภาษาอะไรละสำคัญถ้าพูดเป็นสำเนียงไทยอ่ะก็ Where do you do ฝรั่งก็จะต้องแบบฮะใช่เหมือนเราฟังต่างชาติพูดภาษาไทยอ่ะครับเขาพูดอะไรวะเขาพูดอะไรวะก็ไม่ค่อยรู้เรื่องเท่าไหร่ใช่แต่ถ้าเราพูดได้สำเนียงเหมือนเขาก็ยังแบบเขาจะฟังได้เลยทันทีอะไรประมาณนั้นพี่ฝึกสำเนียงจากอะไรพี่ก็นอนไม่หลับเปิดซีนเอ็นกล่อมให้มันหลับใช่เหรอใช่จริงไหมเนี่ยจริงเรื่องจริงสำเนียงเราจะเป็นซีนเอ็นเลยเวลาพูดอะจริงเหรอจริงสำเนียงซีนเอ็นเลยลอกซีนเอ็นมาล้วนๆเลยแล้วซีนเอ็นแม่งแบบประเด็นคือซีนเอ็นนะครับเราเปิดอะมันจะชอบไปเจอไอ้พวกแบบไอ้พยากรณ์อากาศอ่ะเออพยากรณ์อากาศก่อน Hello Buenos Aires the hot fray and it's Jimmy bro one side yeah but it's not you hot fray now but try it the hot fray study but it's in the hot fray sneak out of fray เออว่ะเออจริงว่ะเออไม่พูดแบบอย่างเงี้ยเออก็คือจะจำฝังไปเลยแล้วก็ก๊อปปี้พูดตามนอนกล่อมอ่ะนอนกล่อมอันนี้เป็นเสียงน้อยอันนี้ก็เป็นเขาเรียกว่าอะไรนะคำแนะนำสำหรับพี่โจแล้วกันถ้าคุณอยากจะฝึกภาษาอังกฤษอ่ะอยากจะฝึกสำเนียงอ่ะพี่โจเขาฝึกจาก CNN ฝึกจาก CNN ฟังเยอะๆพี่สำเนียงพี่สุดยอดสัสๆอ่ะพูดตรงๆเลยอ๋อของเราไม่ธรรมดาแล้วจริงแม่งหายากนะคนไทยที่พูดเก่งขนาดเนี้ยแต่ความหมายนี่เฮียอะไรเนี่ยฟังไม่รู้เรื่องกูปวดหัวใช่ไหมเออรอเลยรอเลยเลยขอบคุณมากนะพี่ที่วันนี้ให้ผมมาจอยแล้วก็วันนี้เดี๋ยวสักหนึ่งดื่มก่อนกลับได้ได้ได้เลยได้ครับเดี๋ยวพี่ก็แนะนำผมหน่อยจริงๆผมไม่ค่อยดื่มคราฟต์เบียร์มากไม่ค่อยรู้จักยี่ห้อหาอะไรเลยคราฟต์เบียร์จริงๆผมไม่ค่อยรู้ว่าตัวไหนมันเป็นไงผมไม่ค่อยชอบแบบขมอ่ะเบียร์ต้องบอกก่อนว่าเบียร์ทุกตัวมันขมอยู่แล้วเพราะมันการใส่ฮอปขมไม่มากเออพูดขมกำลังสวยก็มีหลายตัวมีหลายสไตล์ okay. คือจริงๆแล้วยี่ห้อแต่ละยี่ห้อมันก็มีกลิ่นมีน้ำมันดีเทลเขาเยอะมากแต่ละตัว คือแบบมันสนุกคือการดื่มคราฟต์เบียร์คือยกมาปุ๊บอ่ะถามว่าทำไมกลิ่นหอมอะไรอย่างงี้ทำไมกินเบียร์มันต้องมีฟองเวลาไปกินทำไมเขาเสิร์ฟฟองเยอะใช่มีฟองใช่ 3-5 เซนต้อง 3-5 เซนเนี่ย 3-5 เซนเพราะเวลายกปุ๊บกลิ่นจะตีมันได้ฟองโมโนฟองจะตีกลิ่นอ๋อไอ้นี่ผมไม่รู้เนี่ยฟองจะตีกลิ่นครับแล้วก็จะดื่มเราจะมีเทสโน้ตอัฟเตอร์เทสมีอะไรเงี้ยมีความซีตรัสเอ้ยหรือซีตรัสคืออะไรพี่ซีตรัสคล้ายกับไนตรัสอะไรผลไม้มังร้อนไงไม่รู้จริงๆนี่ไม่ได้กวนตื่นจริงผลไม้มังร้อนกลิ่นผลไม้มังร้อนแต่เขาไม่ได้ใส่นะเออมันจะมีเบียร์โลกเก่าเบียร์โลกใหม่เบียร์เยอรมันเบียร์เบลเยียมเบียร์ยุโรปโอเคเออเบียร์พระมีหมดพระอะไรวะเบียร์พระเบียร์พระอะไรมีเบียร์พระเบียร์พระใช่พระเป็นคนทำจริงไหมจริงอันนี้ถ้าอธิบายนี่ต้องเป็นอีกEPแล้วชิบหายแล้วเออถ้าอธิบายโอเคเรียกว่ามีหลายแบบนั่นแหละเบียร์พระก็มีโอเคก็คือจะบอกง่ายๆว่าเบียร์พระถ้าซื้อดื่มถ้าซื้อไปแล้วเนี่ยคุณได้สนับสนุนคริสตจักรจริงเหรอจริงนี่ถูกกฎหมายถูกกฎหมายครับจริงมั้ยเนี่ยใช่ถูกกฎหมายเฮ้ยไม่รู้เคยรู้เลยเพราะมันเป็นส่วนใหญ่จะเป็นคริสตังอะคริสแล้วบอกมีเมียเป็นฝรั่งมีมันมีคริสตังคริสเตียนรู้จักคริสเตียนแต่ไม่รู้จักคริสตังคริสเตียนเป็นโปรเตสแตนต์หรือเปล่าก็มีโปรเตสแตนต์กับแคทอลิกแคทอลิกและกีตังอ่ะกีตังเป็นแคทอลิกมั้งอันนี้จริงป่ะเนี่ยจริงจริงอ่ะจริงอ๋อเหรอเนี่ยทุกคนในร้านอ่ะก็จะแบบเวลาคนมาถามมันเนี่ยจริงป่ะเนี่ยพี่พูดจริงป่ะเนี่ยเล่าประวัติเบียร์ให้ฟังคริสตังอ่ะนะคริสตังจริงเหรออ่ะอืมคริสตังมันเป็นคริสเตียนคริสตังอ๋อเค้าคือคริสเตียนนับถือพระเยซูคริสตังนับถือพระแม่มารียาอ๋อเหรออ่ะเห็นเสื้อมั้ยที่เป็นผู้หญิงเออใช่ๆๆอันนั้นพระแม่มารียาOh. เป็นแม่พระเยซูอีกทีนึงอ๋อเหรออืมโอเคเข้าใจแล้วเออเบียร์พระเออไอ้เหี้ยเบียร์พระโอ้สุดยอดเลยโอเคก็นั่นแหละครับใครอยากมาร้านพี่โจ๊กก็เชิญได้นะครับผมแล้วก็หวังว่าผมจะมาเที่ยวบ่อยๆได้เลยมีโอกาสผมมาผมพาเพื่อนฝรั่งมาดื่มด้วยได้เลยคนเยอะมั้ยที่นี่เยอะฝรั่งก็เยอะจนพักหลังนี่ต้องเขียนภาษาอังกฤษอังกฤษตอนแรกเด็กมันก็โทรถามไส้กรอกอีสานภาษาอังกฤษว่าไง
จริงดิเฮ้ยเฟี้ยวว่ะเออบางทีก็จีนอันนี้ผมไม่รู้เออโอเคครับผมก็โอเคใครอยากมาก็เชิญมาได้เลยแล้วก็ขอบคุณพี่โจมากที่มีโอกาสได้มาคุยกันนะครับผมแล้วก็หวังว่าเดี๋ยวเรามาเดี๋ยวผมตามมาเที่ยวมาแฮงเอาท์มากินอีกเดี๋ยวพาเพื่อนฝรั่งมาได้เลยโอเคขอบคุณมากครับพี่สำหรับวันนี้โอเคครับแล้วเจอกันใหม่ใครชอบคลิปนี้ก็กดไลค์กดแชร์ยังไงผมแท็กพี่ทุกทางเลยได้เลยนะครับผมเจอกันใหม่สวัสดีครับสวัสดีครับ